그 이제 우찬이한테 산타는 없다고 했다가 우찬이가 아직도 안 누워 보면서 이제 산타 있어! 나는 없는 얘기 자꾸 하네 레이 레이 안녕하세요 우찬아 걱정만 울어도 돼 사실 산타는 없거든 산타는 없거든 끝나면 이마 좀 전해줘 죄 산타 있어! 나는 없는 얘기 자꾸 하네 산타 있어! 아니 저흰 같으니 없는 얘기 자꾸 그 얘기 들었어 이분 날 그냥 이러고 착착했잖아 이러고 착착했잖아 아니 소리를 들으면서 깬다니까 알았어요